สบายดีพี่น้อง ยินดีต้อนรับเข้าสู่ช่องบ่าวนงแชนแนลเด้อพี่น้องเด้อ มื้อนี้บ่าวนงออกมาถ่ายคลิป เอาบรรยากาศพี่น้อง อยู่ตีนภูเนาะพี่น้องเนาะ เบิ่งบรรยากาศยามเช้าพี่น้องเอ้ย เบิ่งความงามธรรมชาติพี่น้อง ถ่ายให้พี่น้องเบิ่งภาพธรรมชาติพี่น้อง ตอนเช้าพี่น้อง หมอกยังมัวอยู่พี่น้องเอ้ย ยังกลุ่มอยู่ ไปพี่น้อง บ่าวนงสิพาพี่น้องไปเบิ่ง ตอนนี้ก็อยู่ตีนภูพี่น้อง เดี๋ยวบ่าวนงสิพาพี่น้องขึ้นไปเทิงภูพี่น้อง ไปเบิ่งภาพธรรมชาติพี่น้อง บรรยากาศยามเช้าๆ พี่น้องเว้ย ไปพี่น้อง นี่ก็เป็นเถียงนาบ่พี่น้อง น่าจะเป็นเถียงนาพี่น้อง เพราะว่าตีนภูทางลุ่มนี่ก็แม่นบ่อนเขาเจ้าเฮ็ดนาพี่น้อง มันเป็นฮากเถียงพี่น้อง บรรยากาศยามเช้าพี่น้องเว้ย หมอกยังควันกลุ่มอยู่พี่น้อง ไปพี่น้อง ภูบาดนี่ นี่พี่น้อง เขาเจ้ากะล้อมฮั้วอยู่ได้ล่ะพี่น้อง น้ำหมากจับ สี่ห้าเอาไปใส่ ข้ามทางใดล่ะบาด งัวควายก็หลายพี่น้อง อ้อ ฮึบ อึ๊บ ย่างขึ้นภู โอ้ กงไม้ นี่จะแม่นไฮ่เก่าเขาเจ้าพี่น้อง นี่ เขาเก็บเกี่ยวเบิดละพี่น้อง เออ มันเป็นเนินพี่น้องเว้ย เนินลงไป แล้วก็ชันขึ้นนี่ ไป ย่างไปเทิงจอมภูพี่น้อง ภูกะหน่วยบ่ใหญ่พี่น้อง ขึ้นเทิงน่าจะเหลียวเห็นเบิดพี่น้อง เพราะว่ามันสูง มาพี่น้อง เฮาอยู่มุมสูงแล้วพี่น้อง หั้นจะเป็นเถียงนาพี่น้องเว้ย เป็นเดิ่นหั้น แม่นสวนมันสำปะหลังพี่น้อง หรือว่าสวนมันต้นพี่น้องเว้ย ทางขึ้นเมื่อกี้นี่ ไฮ่เก่าพี่น้อง โอ้ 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 เอ้า แบบใด ปลาเคือง น่าจะมีสัญลักษณ์เขาเจ้าพี่น้อง เฮาบ่กล้าแตะต้องเนาะ เคือง มีเสือก มีเคืองผูก พูจะเป็นหน่วยบ่ใหญ่พี่น้อง พูน้อย แต่ว่ามันก็สูงอยู่แล้วล่ะ ธรรมชาติยามเช้าพี่น้องเอ้ย เลี้ยวไปหั่น จะแม่นไฮ่เก่าเขาเจ้าพี่น้อง ก็มี นี่จะแม่นชนเผ่าพี่น้อง เขาจะอยู่ตามจำเนินภู บ่อนใดไม่เพียงเขาเจ้าจะมาปลูกเฮือนใส่ นี่ก็มีอยู่เฮือนเถียงหนึ่ง หลายเถียงอยู่พี่น้อง แต่ว่ามันก็ใกล้กันพี่น้อง เพราะว่าภูมันคั่น มันเป็นภูบ่ใหญ่ ภูน้อยๆ พี่น้อง นี่คือภาพธรรมชาติยามเช้าพี่น้องเอ้ย มาต้อนมาฝาก ไฮ่น่าจะแม่นปีนี้พี่น้อง ก็งามอยู่ได้ล่ะ เบิ่งแต่กอข้าวพี่น้อง นี่ก็ลำมัน มันไง มันไง ออนซอนหมอกพี่น้อง มันจะเป็นเนินลงพี่น้อง ลงไปหาเถียง บ่อนเถียงหั่นจะเป็นฮากเพียงพี่น้อง หมอกยังมัวอยู่พี่น้อง พี่น้องชนเผ่าเฮา การดำรงชีวิตของเขาเจ้า อาชีพของเจ้าแม่นถางป่าเฮ็ดไฮ่ และกะปลูกมันสำปะหลังพี่น้อง ปลูกมันต้น เขาเจ้าเฮ็ดไฮ่ปีนี้ เก็บเกี่ยวแล้ว ปีสิมาเขาเจ้ากะปลูกมันพี่น้อง ปลูกมันต้น พู้นเลี้ยวไปพู้นพี่น้องเอ้ย อาจจะเป็นสวนมันต้นกว้าง เขาเจ้าปลูกสวนมันต้นพี่น้อง บรรยากาศยามเช้าพี่น้อง อ่ะ พี่น้อง คลิปนี้ก็บ่าวนงได้พาพี่น้อง มาถ่ายเอาภาพบรรยากาศพี่น้องเว้ย มาตอนมาฝากพี่น้อง ยามเช้าพี่น้อง เบิ่งหมอกยัง ควันยังเป็นอายอยู่พี่น้อง บ่าวนงก็พาพี่น้องมาขึ้นเทิงภูน้อยเนาะพี่น้องเนาะ เบิ่งมุมสูง แล้วก็เหลียวไปภาพธรรมชาติเบื้องลุ่มพี่น้อง คลิปนี้ก็สิจบไว้เท่านี้พี่น้อง พ้อกันคลิปหน้าพี่น้องเอ้ย ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์บ่าวนงเลยเด้อ สบายดี บ๊ายบาย